తెలివిని ఉచ్చరించు పెదవులు అంటే మంచి మాటలను ఉచ్చరించు, ఆదరించే మాటలు, కలిసిపోయే మాటలు, కలగలిసిపోయే మాటలు, సంవత్సరాల తరబడి విడిపోయిన వ్యక్తులను కలిపే మాటలు నీవు మాట్లాడితే నీవు దేవునికి సొత్తు అవుతావట. ఇంకా మనం ఏం కాలే? సొత్తు కాలే. అందుకే మనం నదిలో నడుతున్నామా? ఎప్పుడన్నా మనం గోదావరి నది పోయి 2 పాయలు కావాలంటే అయిందా? అంత సీన్ మనకు లేదు కాబట్టి నడువుమంటలేడు. అందుకే బిడి చేయించండి దేవుడు. తెలివిని ఉచ్చరించు పెదవులు కలిగిన వారే దేవునికి సొత్తైన ప్రజలు. వాళ్ళు నదుల మధ్య నడిచిన నదులు ఏం చేయలేవు, అగ్ని మధ్యలో నడిచిన అగ్ని ఏం చేయలేదు, తెగులు మధ్యలో నడిచిన తెగులు ఏం చేయలేదని చెప్తున్నా. శత్రువుల